이른 아침 작은 새들 노랫소리들 중화산이 한 군데 모여있다는 게 정말 복이죠 아쉽게 잠을 깬다 창문판에 햇살 가득 문부시게 삶 밑에서 자라는 소들이 건강하고 활동적이고 지 능력을 다 발휘할 수 있는 게 삿짜력 있는 그 덕인 것 같아 딸각딸각 아침 짓는 어머니의 본주 한과 엉금엉금 냉수 찾는 그 아들의 내 발로 끼게 돼요 그러게요 얘가 상큼하고 깨끗한 아침에 향해 언제 와도 우리를 무근하게 감싸주니까요 가을 아침 내겐 정말 커다란 기쁨이야 가을 아침